여러분이 섬기는 교회가 부흥하기를 원하십니까? ข้าพเจ้าขอถามพี่น้องว่าก็คริสตจักรที่พี่น้องกำลังรับใช้อยู่อยากจะเจริญเติบโตไหมครับ 아멘. 아멘. 그런데 중요한 것은 여러분보다 하나님이 여러분의 섬기는 교회가 부흥되기를 더 원하신다는 사실입니다. พี่น้องทราบไหมครับพระเจ้าอยากให้คริสตจักรของท่านเจริญเติบโตก็มากกว่าความหวังของพี่น้องนะครับ 제가 목회를 시작한 지가 45년이 됐습니다. ข้าพเจ้ารับใช้พระเจ้ามาตอนนี้ปีนี้เป็นปีที่45นะครับ45ปี 저도 처음에 교회를 시작할 때는 교인이 12명이었습니다. ก็เมื่อบุกเบิกคริสตจักรก็มีสมาชิก12คนเท่านั้น 그러나 하나님께서는 지금 많은 복을 주셔서 수천 명이 우리 교회에 나오고 있습니다. พระเจ้าแผ่พระพรลงมาเหนือคริสตจักรของข้าพเจ้าก็เลยตอนนี้ก็จำนวนสมาชิกหลายพันคนแล้วนะครับ 여러분의 교회도 여러분의 선교 지역도 그렇게 되기를 원합니다. ขอให้พี่น้องคริสตจักรของพี่น้องก็มีสมาชิกก็พันคนก็ดีฮาเลลูยาอาเมน 자, 여러분들이 오늘 그 본 제목이 신앙의 본질에 충실한 교회가 성장한다 그렇게 되어 있습니다. ครับ180ก็นะครับคริสตจักรที่เอาจริงเอาจังกับประเด็นหลักของความเชื่อนั่นก็จะเจริญเติบโตครับ 이 본질은 복음을 말하는데 바로 예수님을 말합니다. ประเด็นหลักของความเชื่ออาจจะเป็นหลักของเชื่อเกี่ยวกับพระเยซูคริสต์นะครับ 여러분들이 예수님의 복음에 충실하면 교회는 반드시 부흥되게 되어 있습니다. ถ้าเราเอาจริงเอาจังกับคือความเชื่อเกี่ยวกับพระเยซูคริสต์คริสตจักรของท่านก็จะเจริญเติบโต 그런데 안타깝게도 본질을 잃어버리고 비본질에 붙잡히는 일이 많습니다. หลายคนก็เหมือนไม่ได้จดจ่อกับคือหลักของเชื่อที่สำคัญแต่จดจ่อกับเรื่องอื่นๆก็เลยก็เจริญเติบโตยาก 먼저 본질은 예수 그리스도라고 말씀드렸는데 비본질적인 것 세 가지를 말씀드리면 본질을 이해하는 데 도움이 됩니다. ครับประเด็นหลักของความเชื่อนั้นก็พระเยซูคริสต์คือไม่ใช่ประเด็นหลักสำคัญผมก็ยกตัวอย่าง3ประการก่อนนะครับ 첫째가 교회가 선하게 붙잡히면 교회가 성장하지 않습니다. หนึ่งคือบางคริสตจักรใครๆกับถูกมัดด้วยคือความดีหรือความชั่ว 또 하나는 교회가 물질에 대해 사로잡히면 그 교회가 성장하지 않습니다. คริสตจักรที่ถูกมัดไว้ด้วยทรัพย์สมบัติคริสตจักรนั้นไม่เจริญเติบโต 또 부흥하지 않는 교회는 누가 높으냐 교회가 계급에 사로잡히면 교회가 성장하지 않습니다. คือคริสตจักรที่มันแย่งอำนาจใครเหนือกว่ากันใครสูงกว่ากันคริสตจักรนั้นก็เจริญเติบโตก็ไม่ได้ 오늘 특별히 아주 이 교회가 많이 실수하고 있는 누가 옳으냐 선악의 문제에 대해서 다루기를 원합니다. ข้าพเจ้าอยากจะพูดถึงคือความดีหรือความชั่วก่อนนะครับ 여러분 교재에 선악을 알게 하는 나무의 열매는 먹으면 반드시 죽는다고 되어 있습니다. ประการที่หนึ่งคือพูดถึงผลไม้แห่งความสำนึกในความดีและความชั่วก็พระเจ้าทรงห้ามไม่ให้มนุษย์กินใช่ไหมครับ 창세기 2장 พี่น้องโปรดพระธรรมดูดีนะครับปฐมกาลบทที่16절 17절을 우리 한번 보기를 바랍니다. 2บทที่2ข้อที่16และ17 2ข้อนะครับเราจะอ่านด้วยกันปฐมกาล 한번 읽어주시죠. บทที่2ข้อที่16และ17 2ข้ออ่านพร้อมกันนะครับ1 2 3พระเจ้าจึงทรงบัญชาแก่มนุษย์นั้นว่าบรรดาผลไม้ทุกอย่างในสวนนี้เจ้ากินได้ทั้งหมดเว้นแต่ต้นไม้แห่งความสำนึกในความดีและความชั่วผลของต้นไม้นั้นอย่ากินเพราะในวันใดที่เจ้าขืนกิน
เจ้าจะต้องตายแน่ 오늘 저는 이 말씀을 통해서 깨닫고 이 말씀을 교회에서 늘 설교합니다. ก็ข้าพเจ้าก็เข้าใจข้อพระคัมภีร์นี้แล้วก็แบ่งปันให้กับสมาชิกบ่อยๆครับ 왜냐고 하면 이 하나님 말씀은 선과 악을 알게 하는 나무의 열매를 따먹으면 반드시 죽으리라고 되어 있습니다. ทีนี้ก็พระเจ้าทรงห้ามไม่ให้มนุษย์กินนะครับถ้าคืนกินก็มนุษย์ก็ต้องตายแน่ 그런데 하나님께서 그렇게 금하셨는데도 하와가 선악을 알게 한 나무 열매를 따먹고 눈이 밝아질 때 그는 저주를 받고 에덴에서 쫓겨났습니다. ก็ผู้หญิงฮาวาเอวาก็ได้เห็นแล้วก็เก็บผลไม้นั้นแล้วก็กินทำบาปนะครับ 사람들은 생각할 때 아담과 하와만 선악과를 먹고 저주를 받고 에덴에서 쫓겨난 걸로 생각하는데 아담의 후손은 여전히 동일한 일을 범하고 있습니다. ครับเฉพาะอาดัมและเอวาเท่านั้นนะครับได้กินผลไม้นั้นแล้วก็ได้ถูกเช่งซากและเช่งซากแล้วก็ตายอาดัมกับเอวาเท่านั้นไหมครับเราด้วย 사람들이 선악과를 먹고 눈이 밝아져서 선악을 분별하기 시작하면 사람들은 많은 사람들을 죽이고 자기도 그 법에 의해서 죽습니다. ก็เมื่อเราก็คืนกินผลไม้นั้นแล้วก็ตาของเราสว่างขึ้นแล้วก็มักจะคือเหมือนพิพากษาหรือตัดสินคนใดคนหนึ่งถูกหรือผิดอย่างนี้นะครับมักจะตัดสิน 제가 처음에 말씀드릴 때에 본질 예수님은 바로 우리를 죄와 저주에서 구원해 주시는 생명의 주님이십니다. ครับประเด็นหลักของความเชื่อนั้นคือพูดถึงพระเยซูคริสต์พระเยซูคริสต์ช่วยให้เราพ้นจากกฎแห่งความบาปและความตายนะครับ 그런데 선악과를 따먹게 되면 예수님을 믿음으로 구원을 받고자 하는 게 아니고 선악을 분별함으로 판단하게 될 때 구원하는 게 아니고 심판하게 된다고 하는 것입니다. หมายถึงว่าผู้ที่ขืนกินผลไม้นั้นไม่ใช่คนนั้นไม่ได้ใช้ความเชื่อคนนั้นก็มักจะใช้คือความดีหรือความชั่วหรือความถูกต้องหรือไม่ถูกต้องแล้วก็ตัดสินคนอื่นนะมักจะตัดสินคนอื่น 부흥이 안 되는 교회를 보면 분명한 것은 거기 예수님이 계셔서 죄와 저주에서 우리를 구원해 주는 게 아니고 선악의 논쟁으로 교회가 싸우고 있다고 하는 사실입니다. หมายถึงคริสตจักรที่ไม่ได้เจริญเติบโตนั้นก็ไม่ได้เอาจริงเอาจังกับไม่ได้เอาจริงเอาจังกับคือประเด็นหลักคือเรื่องพระเยซูคริสต์ที่นั่นก็กลุ่มไหนถูกกลุ่มไหนผิดแล้วก็ทะเลาะกันหรืออะไรวิวาทกันหรือตัดสินกันนะครับ 선악과를 따먹고 눈이 밝아진 것이 얼마나 무서운 것이고 심판을 받는 것인지 제가 이걸 좀 알리기 위해서 예를 드리겠습니다. พี่น้องก็ข้าพเจ้ายกตัวอย่างนะครับก็เกี่ยวกับถ้าคืนกินผลไม้นั้นแล้วก็ตาสว่างขึ้นก็มีเรื่องอะไรเกิดขึ้น 유대인들은 예수님이 선악 예수님이 율법을 어겼다고 하는 제목을 들어서 십자가에 못 박아 죽였습니다. ครับชาวยิวก็ฆ่าพระเยซูแล้วนะครับคือว่าเพราะอะไรครับพระเยซูขัดขืนธรรมบัญญัติของโมเสส 예수님은 죄가 없음에도 불구하고 유대인들의 선악의 잣대로 보면 예수는 십자가에 죽어야 된다고 하는 사실입니다. ถึงแม้ว่าพระเยซูไม่ได้ทำผิดบาปอะไรเลยแต่ว่าถ้าในสายตาของชาวยิวนั้นใช่ไม้บรรทัดของชาวยิวนั้นพระเยซูทำผิดแล้วหมายถึงทำผิดต่อธรรมบัญญัติแล้ว 유대인들이 예수를 십자가에 죽이는데 죄책감을 가지고 죽인 게 아닙니다. ก็ชาวยิวตรึงพระเยซูคริสต์ที่บนไม้กางเขนเขาก็ไม่มีความรู้สึกผิดเลยนะครับ 자기들이 의를 행한다고는 확신을 가지고 예수님을 십자가에 못 박아 죽인 것입니다. ชาวยิวตอนนั้นก็ถือว่าเราเป็นคนผู้ชอบธรรมเราทำความชอบธรรมแล้ว
또 여러분들이 아시는 십자군들이 저 이방 사람들을 선악을 구별해서 저 이방 사람들을 심판한다고는 순교자적인 정신을 가지고 이방 사람을 400년 동안 무수히 죽였습니다. 그 능주성 나가 타한 나이 송크람 크루세 나이 카 차우 땅차 가오고 따신 그 곤땅찬. 왜냐고 하면 이방인들은 개나 돼지나 다름없는 악한 자라고는 선악을 판단함으로 저들을 그렇게 죽일 수가 있었습니다. 하여튼 차우 땅차 난 노이차포 부악 무슬림 고 드와 무한 뺀 무한 마르 알라이 그殺 땅땅나 카고다 양만. 여러분 또 공산주의, 이 공산주의도 선악을 자기들 잣대로 구별할 때에 불과 100년 미만에 1억 명 이상을 죽였습니다. 그 푸아 커뮤니티 거 첸데어간 나감 나이 카 콘짬누안 마 나감 콘티 마이헨 누아이간 그 푸아카오. 또한 히틀러도 유태인들이 지저분하고 더럽고 악하다고 하는 것으로 600만 이상을 죽였습니다. 히틀러 그 나이 카 차우 이유 꼭꼭 란과콘 차우 이유 뺀콘 아탐 양이나. 지금도 예를 들면 얼마든지 들 수 있다는 중요한 건 악하다는 사람들이 사람을 죽이는 게 아닙니다. 선하다는 사람, 옳다는 사람들, 자기 의를 주장하는 사람들이 많은 사람을 죽이는 것입니다. 크라이 카 콘은 가 드와 또냉 뺀 푸첩탐 걸로이 카 콘은. 여러분 부흥되지 않는 교회의 특징은 자기들이 옳다는 것 때문에 교회에 오는 사람들을 판단해서 심판하고 정죄하고 심지어는 교회 밖으로 내쫓습니다. 그 크리스찬티 마이자론 똑도 난 마이통아 나이 크리스찬 난 라이콘 그 드와 또냉 똔엥 뺀 푸첩탐 걸로이 따신 콘은 와 꼬콘바 르 알라이 땅땅 레고 라이 억작 보드와 걸로이 마이자론 똑도. 제가 목회를 오랫동안 하면서 보는 것은 죄인들 때문에 교회가 부흥이 안 되는 게 아니고 옳다는 사람들 때문에 교회가 문제가 생기는 것입니다. 곰거 다이 상께 두 크리스찬 그 라이 빌레 두와 그 크리스찬 마이 다이 자른 똑똑 프로 알라이까 사헷 그 사헷 마이 차이 뺀 콘바 콘느 콘바 나카 때 사헷 그 키두와 드와 또냉 뺀 콘첩탐 콘난가 프로 콘난. 이 교회를 부흥케 하기를 원하는데 부흥하지 못하게 하는 사람들은 초신자나 죄인들 때문에가 아니고 옳다는 생각에 사로잡혀 있는 자기 의에 붙잡혀 있는 사람들 때문에 교회가 성장하지 못하고 있다는 걸 깨닫습니다. 부지 그랑능 크리짝 마이다이 자론 똑도 탐마이카 아니 마이차이 프로 콘바 그리고 콘펑 카우보 나카 그 안난 프로 드와 또냉 뺀 푸첩탐 프로 콘난 나카. 교회는 죄인들을 구원하는 것입니다. 크리짝 난 그 나티 kon 크리짝 난 그 하이 콘바 마 하이 콘난 다이랍 캄로 참에가 하이 콘바 난 다이랍 캄로. 주님께서는 수고하고 무거운 심진자들아 다 내게로 와라. 내가 너희를 쉬게 하겠다. 내가 너희를 구원하겠다고 말씀하셨습니다. 프라예수 트라도아 양아이카 푸 넷느아이 종 마하라우 레오라우자 하이 탄 윳팍 참에가. 그런데 선악과를 따먹고 눈이 밝은 사람들은 죄인들을 구원하려고 하는 게 아니고 정죄하고 심판합니다. 고 푸티트와 또냉 뺀 푸첩탄 콘난 막자 따신 콘은 레오고 클라우 톳 콘은 나카. 그렇기 때문에 오늘 제가 말씀드릴 수 있는 것은 우리가 구원은 예수를 믿음으로 받는 거지 선악을 분별함으로 받는 것이 아니라고 하는 사실입니다. 그ความเชื่อ ที่สำคัญนั้นเราได้รับความรอดโดยที่เชื่อและวางใจในพระเยซูเชื่อใช่ไหมครับโดยความเชื่อไม่ใช่อันใดความดีอันใดความเชื่ออันใดถูกต้องหรือไม่ถูกต้องอันนี้ไม่เกี่ยวนะ 자, 여러분 교재의 두 번째 선악과는 보암직하고 먹음직하고 지혜롭게 할 만큼 탐스러워서
따먹었다고 했습니다. 181ก็1.2นะครับผลไม้แห่งความสำนึกในความดีและความชั่วนั้นน่ากินน่าดูและน่าจะทำให้เกิดปัญญาด้วยจึงเก็บผลแล้วก็กินเลยนะครับ 이 선악과는 보암직, 먹음직, 또 이 선악과만 먹으면 모든 것이 다 해결될 것 같은 지혜로워 보이는 열매라고 말했습니다. พี่น้องก็ขีดเส้นไว้ก็ดีนะครับน่ากินและน่าดูน่าจะทำให้เกิดปัญญาด้วยสามอย่าง 이건 아담 하와만의 문제가 아니고 지금도 선악만 우리가 분별하면 모든 것이 다 해결될 것처럼 생각됩니다. อันนี้ไม่ใช่เรื่องของอาดัมและเอวาเท่านั้นครับอันนี้เกี่ยวกับชีวิตของเราด้วย 이것도 제가 여러분들에게 좀 이해를 시키기 위해서 설명드리겠습니다. อธิบายให้พี่น้องฟังนะครับ 여러분 교재에 써놨습니다마는 정치하는 사람들이 나와서 늘 무슨 말을 합니까? 내가 대통령에 당선되면 내가 무슨 주위에 당선되면 다 악을 없애고 우리나라를 선한 나라를 만들겠다고 말합니다. ครับ 2.2 ก็การเมืองครับนักการเมืองก็มักจะคือพูดว่าถ้าข้าพเจ้าได้ตำแหน่งอาจจะเป็นสสอาจจะเป็นนายกอะไรต่างๆข้าพเจ้าจะทำอย่างนี้แล้วก็ทำให้ประเทศของเราก็มีแต่ความดีเท่านั้นก็สัญญาอย่างนี้นะครับ 이것은 태국만의 문제가 아닙니다. 미국이든 소련이든 독일이든 한국이든 어떤 지도자든 똑같은 건 내가 지도자가 되면 우리 사회를 정직한 사회, 깨끗한 사회, 올바른 사회를 만들겠다고 ก็ 약속합니다. นักการเมืองก็ทั่วประเทศก็เหมือนกันนะครับที่เกาหลีหรือเมืองไทยหรือเยอรมนีอเมริกาทุกๆคนเหมือนกันถ้าข้าพเจ้าได้ตำแหน่งก็ข้าพเจ้าจะทำให้สังคมของเราประเทศของเราเหมือนมีแต่ความดีเท่านั้นก็พูดอย่างนั้นนะครับ 그렇게 하면 나라가 잘 될 것처럼 보함직하고 먹음직하고 지혜로울 만큼 선악을 분별해서 나라를 깨끗한 나라, 정직한 나라, 정의로운 나라를 세우면 그 나라가 잘 될 것처럼 느껴지기 때문입니다. นักการเมืองก็มักจะพูดให้เราก็ว่าคิดว่าโอ้อันนี้น่ากินโอ้อันนี้น่าดูโอ้น่าจะทำให้เกิดปัญญาจริงๆก็เหมือนเชื่ออย่างนี้นะให้เราเชื่ออย่างนี้ 전 세계의 모든 지도자들이 이 선악에 대한 관심을 가지고 자기가 선하게 만들어 보겠다. 정직한 사회를 만들겠다. 바른 사회를 만들겠다 약속하지만 지금까지 그것은 이루어지지 않고 있습니다. ครับก็นักการเมืองก็ผู้นำทั่วประเทศก็สัญญาว่าอย่างนี้นะครับทำให้สังคมที่บริสุทธิ์ก็ที่ดีมีแต่ความดีแต่ว่าไม่ได้จริงๆไม่ได้เกิดขึ้นในประเทศใดๆสักประเทศหนึ่ง 정치만 그런 게 아니고 거기에 제가 적어놨습니다마는 교육도 똑같습니다. ก็การศึกษาก็เช่นเดียวกันนะ 어느 나라 교육이든 교육의 이념은 바른 사람을 만들겠다는 것입니다. ก็เป้าหมายในการศึกษานั้นก็ทำให้คนเป็นคนที่เที่ยงตรงหรือคนที่คนดีใช่ไหมครับประมาณนี้คนดี 그래서 많은 사람들이 교육자들의 말을 듣고 많은 사람들이 자녀를 잘 가르치면 좋은 사회가 올 거라고 생각했습니다. ก็พ่อแม่ผู้ปกครองก็ทุกคนก็เชื่อคือเหมือนผู้สอนว่าก็ถ้าสอนดีๆแล้วก็คงจะลูกของเราเป็นคนดีนะครับเชื่อว่าอย่างนี้ 그래서 우리 한국은 또 유별나다고 하지만 전 세계가 자녀들을 가르치면 좋은 사회가 올 것이다. 좋은 나라가 될 것이다. 라고 생각하면서 자녀들을 열심히 가르쳤지만 되지 않습니다. ทุกหลายประเทศก็เช่นเดียวกันนะครับพ่อแม่ก็ตั้งใจก็ส่งลูกไปโรงเรียนแล้วก็เรียนดีๆแล้วก็ทำให้ประเทศหรือสังคมก็ดีขึ้นอย่างนี้แต่ไม่ค่อยเป็นจริงเลยนะครับไม่ค่อยเป็นจริง 또 그 책에 제가 써놨습니다마는 모든 종교도 똑같습니다. ศาสนาต่างๆก็เช่นเดียวกันนะครับ 불교도 뭡니까? 깨끗한 사람을 무아의 지경에 들어가는 온전한 사람이 되라는 것입니다. ศาสนาพุทธก็สอนให้เราเป็น
เหมือนคนดี 100% ต่อไปเป็นคนดี 100% 예. 불교도 사람이 깨끗한 정직한 올바른 사람이 되는 걸 가르치고 있는 ก็ 것입니다. ศาสนาพุทธก็สอนให้มนุษย์ก็เป็นเหมือนคนดีแล้วก็คนที่ทำความดีอย่างนี้ใช่ไหมครับ 유교도 마찬가지입니다. คงจื้อก็เช่นเดียวกัน 올바른 사람을 만드는 겁니다. ทำให้คนนั้นเป็นคนดีและคนชอบธรรม 모든 종교가 똑같은 것은 악을 제하고 선한 사람을 만드는 것입니다. ก็ศาสนาก็ทุกศาสนาก็ทำให้มนุษย์เราก็ทิ้งความชั่วนั้นแล้วก็เอาความดีเท่านั้น 그러나 정치든 경제든 종교든 교육이든 하나같이 악을 제거하고 선한 사람을 만들고자 하는 목적을 가지고 있지만 그것으로 구원할 수 없습니다. ครับแต่ถึงแม้ว่าอันนี้คือการเมืองหรือการศึกษาหรืออะไรเศรษฐกิจหรือศาสนาต่างๆก็ไม่สามารถทำให้มนุษย์พ้นจากความบาปได้ 하나님께서 오늘 밤에 여러분에게 은혜를 주셔서 우리가 구원받는 것은 우리의 행위 선악으로 구원받는 게 아니고 예수를 믿음으로 구원받습니다. ขอให้พี่น้องทราบอีกครั้งหนึ่งว่าเราได้รับความรอดอันนั้นไม่ใช่การกระทำดีความดีของเราครับ 성경은 말합니다. 우리가 아무리 선을 행해도 하나님의 의에 이를 수가 없다고 말합니다. พระคัมภีร์บอกว่าถ้าคนใดคนหนึ่งก็ตั้งใจทำความดีเต็มที่แต่ว่ายังไม่ถึงมาตรฐานของพระเจ้าได้เป็นผู้ชอบธรรมไม่ได้ 우리가 정말 교회 나와서 예수님을 믿게 될 때 우리가 고백할 수 있는 건 내가 의인이다가 아니고 내가 죄인이다는 고백입니다. เมื่อเรามาหาพระเยซูแล้วก็ยอมรับเรื่องอะไรก็ยอมรับว่าไม่ใช่ข้าพเจ้าเป็นผู้ชอบธรรมข้าพเจ้าเป็นคนบาปต่อพระ 저는 우리 교회에 처음 나와서 새가족 교육을 받을 때 꼭 이 얘기를 합니다. ก็ผมก็มักจะสอนหรือแนะนำให้กับคนมาใหม่นะครับคนมาใหม่เรื่องนี้นะครับ 누구든지 다 교회에 와서 예수 믿고 구원받을 수 있지만 나올 수 없는 분이 있습니다. ก็ทุกคนก็มาหาพระเยซูแล้วก็เชื่อและวางใจคนนั้นก็ได้รับความรอดยกเว้นนะครับคนแบบนี้ 나는 교회에 나올 수 없는 분은 나는 죄가 없다, 나는 깨끗하다, 나는 의롭다는 사람들은 다음 주부터 교회에 나오지 마십시오. ยกเว้นก็ถือว่าคุณเป็นคนชอบธรรมคนดีคนชอบธรรมคุณนั้นก็ไม่ต้องมาที่โบสถ์ก็ได้ครับเพราะว่าคุณนั้นก็ได้รับความรอดแล้วไม่ต้องการพระเยซูแล้ว 그런데 지금까지 그 얘기를 꼭 하지만은 나는 죄가 없습니다. 그런 사람은 한 사람도 없었습니다. หมายถึงแนะนำว่าคนไหนก็คิดว่าตัวเองไม่มีความบาปเลยไม่ต้องมาโบสถ์ก็ได้ไม่ต้องมานะครับแต่ทุกคนก็ยอมรับว่ามีบาปแล้วก็มา 예수님은 의인을 부르러 오신 게 아니고 죄인을 구원하려고 오셨습니다. พระเยซูเสด็จมาในโลกนี้เพื่อจะได้เที่ยวหาคนใดครับคนบาปไม่ใช่คนชอบธรรม 자, 사도행전 4장 12절을 우리 한번 읽기를 พี่น้อง 바랍니다. เปิดพระธรรมกิจการบทที่4ข้อที่12ครับกิจการบทที่10บทที่4 한번 읽어주시면 เราจะอ่านด้วยกันก็ดีนะครับกดเร็วก็โอเคกิจการ 사도행전 4장 12절 บทที่4ข้อที่12ก็พี่น้องก็รู้จักกันดีนะครับข้อนี้ข้อที่12อ่านพร้อมกันนะครับ1 2 3ในผู้อื่นความรอดไม่มีเลยด้วยว่านามอื่นซึ่งให้เราทั้งหลายรอดได้ไม่ทรงโปรดให้มีในท่ามกลางมนุษย์ทั่วใต้ฟ้าอาเมน 자, 여러분 우리가 선으로 구원받을 수 없습니다. เราได้รับความรอดโดยความดีของเราไม่ได้ 우리를 구원할 수 있는 분은 오직 십자가에 죽으신 예수님 뿐입니다. ที่นี่บอกว่าในผู้อื่นความรอดไม่มีเลยนอกจากพระเยซูองค์เดียวเท่านั้น 여기 써놨습니다만 재물, 권력, 지식, 선행 어떤 것으로도
우리가 구원받을 수 없습니다. ครับไม่มีสิ่งหนึ่งสิ่งใดในโลกอาจจะเป็นทรัพย์สมบัติหรืออะไรความดีอะไรต่างๆทำให้เราพ้นจากกฎแห่งความบาปนั้นไม่ได้ 하나님께서 오늘 밤에 여러분들을 알고 계시지만 예수만이 유일한 구원이라고는 확신을 성령으로 인침받으시기를 바랍니다. พี่น้องขอให้ในคืนนี้ขอให้พี่น้องทุกคนก็มีความมั่นใจอีกครั้งหนึ่งว่าเราได้รับความรอดโดยพระคุณของพระเยซูคริสต์เท่านั้นนะครับ 할렐루야. อาเมน 자, 여러분 그 교재에도 나왔습니다마는 예수님은 우리의 죄와 저주를 단번에 영원히 완전히 해결해 주셨다고 성경은 기록되어 있습니다. ครับฮีบรูบทที่10นะครับพี่น้อง181การถวายบูชาเพียงครั้งเดียวพระองค์ทรงทำให้คนทั้งหลายได้รับการชำระให้บริสุทธิ์แล้วนั้นถึงความสมบูรณ์เป็นนิจนะครับ 여러분 한번 제가 묻습니다. ข้าพเจ้าขอถามกับพี่น้องว่า 예수님이 십자가에서 나의 모든 죄를 한 번에 영원히 완전하게 해결해 주신 것을 믿습니까? พี่น้องเชื่อไหมครับว่าพระเยซูถูกตรึงที่ไม้กางเขนครั้งเดียวพระองค์ทำให้เราพี่น้องทุกคนก็ได้รับการชำระให้บริสุทธิ์นั้นถึงความสมบูรณ์เป็นนิรันดร์ไหมครับเชื่ออย่างนี้ไหมครับอาเมน 여러분 우리가 일반 종교에서 가르쳐주는 대로 우리가 선한 행위를 함으로 구원받는 게 아니고 예수님이 십자가에서 이루신 구원을 믿음으로 구원받는 것입니다. หมายถึงว่าเราได้รับความรอดได้ยังไงครับเราเชื่อคือการกระทำของพระเยซูคริสต์ที่บนไม้กางเขนเชื่ออย่างเดียว 예수님께서 십자가에서 내 죄와 저주를 한 번에 영원히 완전하게 해결해 주신 것을 믿을 뿐만 아니고 여러분들이 입으로 시인할 때 이 믿음으로 승리할 줄로 믿습니다. พี่น้องควรจะเราเชื่อด้วยใจของเราแล้วก็ยอมรับด้วยปากนะครับพระเยซูทำคือไถ่บาปที่บนไม้กางเขนอันนี้ครั้งเดียวแล้วก็อันนี้ตลอดเป็นนิจด้วยนะครับทำให้สำเร็จความรอดสำหรับมนุษย์ทั้งหลายสำเร็จเรียบร้อยนะครับ 우리는 이 세상 종교와 세상 교육을 받았기 때문에 여전히 내가 악을 버리고 선을 행함으로 구원받는 것처럼 느끼는 경우가 많이 있습니다. เราก็บางครั้งก็เข้าใจผิดว่าอาจจะพี่น้องก็เบื้องหลังคืออาจจะเป็นศาสนาพุทธก็มีก็เลยก็การกระทำของพระเยซูไม่พอก็เลยต้องทำความดีด้วยหรือเปล่าก็คิดอย่างนี้ก็มีนะครับ 구원은 우리의 선행으로 받는 것이 아니고 예수님이 십자가에서 한 번에 영원히 완전하게 다 우리 죄와 저주를 해결했기 때문에 믿음으로 구원을 받습니다. ก็พระเยซูทำคือได้ไถ่บาปที่บนไม้กางเขนครั้งเดียวพอแล้วนะครับแล้วก็อันนี้เป็นความรอดนั้นก็ไปถึงนิรันดร์กาลนะครับเราเชื่อแล้วก็ได้รับความรอด 목회에서 가장 중요한 것은 예수님이 십자가에서 내 죄와 저주를 완전히 해결해 주신 것을 믿어야 우리가 진정한 복음을 전할 수 있습니다. ก็การรับใช้ของผู้รับใช้นะครับผู้รับใช้นั้นก็อันนี้ความเชื่อตรงนี้ก็สำคัญเชื่อว่าพระเยซูทำได้ไถ่บาปเรียบร้อยที่บนไม้กางเขนครั้งเดียวเรียบร้อยเชื่อแล้วก็ต้องสอนด้วย 이것은 전적인 하나님의 은혜요 하나님의 축복입니다. อันนี้เป็นพระคุณของพระเจ้าจริงๆพระพรของพระเจ้าเท่านั้น 제가 목회를 하면서 안타깝게 여기는 것은 지금도 선을 행함으로 구원받는 것처럼 느끼면서 선악의 논쟁에서 잡혀있는 사람들이 많이 있습니다. ก็ข้าพเจ้าก็ได้มีประสบการณ์ก็รับใช้40กว่าปีแล้วก็ได้เรียนบ่อยๆหลายคนก็ยังเข้าใจผิดว่าเราต้องทำอะไร
ต้องทำความดีเพื่อจะได้รับความรอดก็หลายคนอย่างนี้นะครับคิดอย่างนี้ 예수님이 십자가에서 내 죄와 저주를 한 번에 영원히 완전히 해결하신 것이 믿어지면 우리에게 놀라운 역사가 나타나게 되어 있습니다. เมื่อเราเชื่อมันว่าพระเยซูไถ่บาปหรือการชำระให้เราบริสุทธิ์นั้นก็เรียบร้อยเชื่อมั่นอย่างนี้คือการรับใช้ของเราก็เกิดผลแล้วก็เกิดการอัศจรรย์ต่างๆได้ครับ 여기에 교재를 보시면서 제가 읽어드리겠습니다. 예수님은 우리의 길이요 진리요 생명이십니다. ก็พี่น้องก็รู้จักในวงเล็บนะครับยอห์นบทที่14ข้อที่6อ่านด้วยกันก็ดีไหมก็2วงเล็บ181พระเยซูทรงเป็นทางนั้นเป็นความจริงและเป็นชีวิตของเราอาเมน 예수는 우리의 생수가 되십니다. 3นะครับอ่านด้วยกันก็ดีไหมครับพระเยซูทรงเป็นอาหารแห่งชีวิตของเรา 예수는 우리의 생명의 양식이 되십니다. คุณมัวกิสลับกันนะครับ3กับ4ก็อ่านข้อที่4นะครับ1 2 3พระเยซูทรงเป็นน้ำดำรงชีวิตของเราอาเมน 예수는 우리의 빛이 되십니다. 5อ่านด้วยกันครับพระเยซูทรงเป็นความสว่างของเราอาเมน 우리가 예수님을 믿으면 은혜 안에서 어둠에 거하지 않고 빛 가운데 거하게 됩니다. เมื่อเรารับเชื่อวางใจพระเยซูนั้นเราไม่ได้อยู่ในความมืดอีกต่อไปนะครับหน้า182ครับ 예수는 우리의 구원이십니다. ข้อที่6นะครับอ่านด้วยกันพระเยซูทรงเป็นความรอดของเราอาเมน 예수는 우리의 치유자이십니다. ข้อที่7นะครับพระเยซูทรงเป็นแพทย์ประเสริฐของเราอาเมน 예수님은 우리의 죄를 짊어지실 뿐만 아니고 질병을 짊어지셨습니다. ครับพระเยซูแบกข้อที่7นะครับพระเยซูแบกความบาปของเราก็จริงแล้วก็พระเยซูก็แบกคือการเจ็บป่วยของเราก็เช่นเดียวกันนะเมื่อพระเยซูถูกตรึงไม้กางเขนพระองค์ก็ถูกตรึงความเจ็บป่วยของเราด้วย 또한 예수님은 우리의 질병 때문에 채찍에 맞음으로 우리를 병에서 낫게 하셨습니다. เมื่อพระเยซูถูกเคียนตีแล้วก็ทำให้เราได้รับการทรงรักษาด้วย 예수는 우리를 율법의 저주, 가난, 질병, 영원한 죽음에서 속량해 주셨습니다. ข้อที่8อ่านด้วยกันครับพระเยซูทรงไถ่เราให้พ้นจากคำสาปแช่งแห่งธรรมบัญญัติ 예수는 우리 원수마귀를 멸하셨습니다. ข้อ9นะครับพระเยซูทรงทำลายกิจการของมารซาตานด้วยอาเมน 자, 여러분, 제가 시간 때문에 읽어드렸습니다마는 예수님은 하나님이시요 우리의 구원이십니다. พระเยซูทรงเป็นพระเจ้าพระเยซูทรงเป็นความรอดของเรา 예수님은 우리를 어떤 죄와 저주에든지 다 구원해 놓으셨기 때문에 누구든지 믿기만 하면 구원받고 하나님의 자녀가 됩니다. ถึงแม้ว่าเราเป็นคนบาปหนักหนาแต่เชื่อและวางใจในพระเยซูนั้นคนนั้นก็มีสิทธิ์ที่จะเป็นลูกของพระเจ้าได้ 나는 여러분들이 예수님을 믿는다고 하는 것이 얼마나 귀하고 복된 것을 깨닫기를 바랍니다. การเชื่อและวางใจในพระเยซูนั้นเป็นสิ่งที่สำคัญแล้วก็อันนี้เป็นพระพรจริงๆพระคุณจริงๆ 자, 여러분, 오늘 생명에 대해서 제가 말씀을 드리면서 예수님은 생명이십니다. พระเยซูทรงเป็นชีวิตของเรา 예수님을 믿으면 죄와 저주에서 우리가 구원을 받습니다. เมื่อเราเชื่อในพระเยซูนั้นก็เราพ้นจากกฎแห่งความบาปและความตาย 또 우리가 그 예수를 믿으면 우리가 이 세상에서 복을 받습니다. เมื่อเราเชื่อและวางใจในพระเยซูนั้นคนนั้นก็จะได้รับพระพรในโลกนี้ด้วย 할렐루야. อาเมน 자, 여러분 하나 묻겠습니다. ขอถามหน่อยครับพี่น้อง 우리가 예수님을 믿음으로 내가 구원받았다. 또한 그 믿음으로 구원을 받았을 뿐만 아니고 내가 예수님을 믿음으로 복을 받았다. 이런 확신 있게 말할 수 있어야 됩니다. คนไหนนะครับก็
มั่นใจแล้วก็คำพยานได้ว่าข้าพเจ้าได้เชื่อในพระเยซูคริสต์แล้วก็ได้รับความรอดแล้วก็ได้รับพระพรอย่างมากมายแล้วคุณใดมีความมั่นใจอย่างนี้ไหมครับอาเมน 저는 목회를 하면서 우리 교인들 가운데 그 말을 하기를 원해요. 목사님, 내가 예수 믿고 복을 많이 받았습니다. ข้าพเจ้าอยากให้พี่น้องสมาชิกก็พูดกับผมว่าอาจารย์ผมได้เชื่อและวางใจพระเยซูแล้วก็ได้รับพระพรจากพระเจ้ามากมายทีเดียวอยากจะได้ยินเรื่องนี้นะครับอาเมน 할렐루야. 아멘. 여러분들이 예수 믿고 은혜를 받았을 때 나는 예수 믿음으로 복을 받았습니다 하고 분명히 증언할 수 있어야 됩니다. พี่น้องควรจะสามารถพยานคำพยานว่าก็ข้าพเจ้าเชื่อพระเยซูแล้วก็ได้รับพระพรจริงๆมากมายทีเดียว 우리 아까 인사했던 우리 최 장로님도 그 가정이 예수님을 믿고 은혜를 받고 어디 가든지 자랑하는 가정입니다. เมื่อกี้ก็แนะนำก็ผู้ปกครองเชนะครับคนนั้นก็เชื่อพระเยซูแล้วก็ได้รับพระพรมากมายจริง 가난하던 집인데 예수 믿고 재물의 복을 받았습니다. ๆเมื่อก่อนเป็นคนจนนะครับแต่เชื่อพระเยซูแล้วก็มีทรัพย์สมบัติ 지금은 부자가 됐습니다. ตอนนี้เป็นคนรวยแล้วฮาเลลูยา 또한 자녀들이 그 장로님이 늘 그럽니다마는 자기 자녀들이 별 볼 일 없는 자녀라고 생각합니다. ลูกของท่านก็เช่นเดียวกันเมื่อก่อนก็ดูมัวนะไม่มีคุณค่า 그런데 ไร้ประโยชน์แต่ปัจจุบันนี้ 그 자녀들이 예수 믿고 은혜 받고 두 사람은 선교사가 되고 딸은 지금 중국에서 또 선교사의 꿈을 가지고 준비하고 있습니다. ก็รับหลังจากที่รับเชื่อแล้วลูกสองคนนั้นก็เป็นมิชชันนารีแล้วนะก็ไปต่างประเทศประกาศเข้าประเทศหนึ่งคนก็เตรียมตัวอยู่นะ 하나님은 자녀들에게 복을 주셨습니다. ก็ลูกของท่านก็ได้รับพระพรเหมือนกัน 또 우리 장로님은 교회에서 충성되게 봉사하는 전 가정 전부 모두 식구 모두가 봉사하는 귀한 일꾼들입니다. แล้วก็ครอบครัวทั้งครอบครัวนั้นเป็นผู้ปรนนิบัติในคริสตจักรด้วยกันทุกคนครอบครัวทุกคน 교회만 다니는 게 중요한 게 아니고 예수 믿고 구원의 확신을 가지고 예수 믿고 여러분들이 복을 받아야 하나님께 영광을 돌 수 있습니다. ครับเราเชื่อไว้วางใจในพระเยซูก็สำคัญแต่เราก็ควรจะได้รับพระพรด้วยนะครับแล้วก็เล่าให้คนอื่นฟังด้วยนะครับ 세 번째로 여러분들이 예수 믿으면 중요한 게 뭐냐? 예수 믿으면 우리가 천국을 갑니다. แล้วก็ผู้ที่เชื่อในพระเยซูนั้นคนนั้นก็จะไปสวรรค์แน่นอนอาเมน 우리가 제가 목회를 하면서 제일 기쁜 것 중에 하나가 뭔고 하니 임종을 하는 사람이 목사님 안녕히 계십시오. 제가 천군 천사에 의해서 지금 하늘나라로 갑니다. ก็การรับใช้ของอาจารย์ก็เมื่อไรมีความชื่นชมยินดีมากที่สุดคนไหนกำลังจะตายนะครับคนนั้นก็กำลังจะตายแต่พูดกับอาจารย์ว่าอาจารย์ก็ทูตสวรรค์ก็มาแล้วอาจารย์ก็ไปก่อนผมจะไปที่สวรรค์ไปก่อนนะครับอย่างดีใจมากตอนนั้น 이 세상에서는 죽음이 제일 슬프고 두렵습니다. ครับในโลกนี้ก็ความตายนั้นก็น่าเศร้าใจใช่ไหมน่าโศกเศร้ามากที่สุดในโลกนี้ 그런데 예수 믿는 사람은 죽음이 두렵지 않습니다. แต่ผู้ที่เชื่อในพระเยซูนั้นไม่ต้องกลัวความตาย 왜냐고 하면 천국을 가기 때문입니다. เพราะเราไปสวรรค์เราไปก่อนที่นั่นแล้วก็เจอกันที่นั่น 우리 교회 교인들이 많기 때문에 장례식을 지난주에도 5번이나 했습니다. ท่านก็มีสมาชิกก็หลายพันคนก็เลยก็งานศพนะคะอาทิตย์ที่ผ่านมาอาทิตย์ที่แล้วงานศพ5คนนะคะอาทิตย์ที่แล้วเฉพาะอาทิตย์ที่แล้ว 그런데 장례식을 많이 해도 슬픈 게 아니고 기쁘고 감사한 것은 저들이 천국에 가기 때문입니다. ก็ถึงแม้ว่าทำอะไรพิธีศพแต่ผมไม่ได้โศกเศร้าใจนะคะดีใจชื่นชมยินดีเพราะทุกๆคนก็กำลังไปสวรรค์อยู่ดีใจนะคะ 여러분들이 이 땅에서 육신을 입고 사는 날 동안 사시다가
하나님의 부름을 받으면 내가 천국에 간다. 이 확신을 가졌을 때 하나님의 영광이 되고 여러분에게 복이 됩니다. พี่น้องก็เช่นเดียวกันไม่ว่าอยู่ในโลกนี้กี่ปีบางคนก็70 ปี80 ปีก็ได้นะครับหลังจากนั้นเมื่อพระเจ้าทรงเรียกวิญญาณของเราควรจะไปด้วยฮาเลลูยาและสรรเสริญพระเจ้าฮาเลลูยาอาเมน 나는 여러분이 이 천국의 확실한 소망을 가지고 천국을 가는 것을 믿고 말할 수 있기를 ข 바랍니다. อให้พี่น้องทุกท่านมีความมั่นใจว่าคริสเตียนเราจะไปสวรรค์แน่นอนแล้วก็ประกาศเรื่องนี้ด้วย 여러분에게 묻습니다. ขอถามหน่อยครับพี่น้อง 세상에 누가 제일 복 있는 사람입니까? ในโลกนี้คนใดก็เป็นสุขมากที่สุดเป็นสุขมากที่สุดคือใครครับ 예수 믿는 사람입니다. ผู้ที่เชื่อในพระเยซูฮาเลลูยาคนนั้นเป็นสุขมากที่สุด 예수님을 믿되 잘 믿는 사람입니다. คนที่เชื่อพระเยซูจริงๆอันนั้นก็เป็นผู้ที่ได้รับพระพรจริงๆครับคนนั้น 신앙생활 잘하면 하나님이 성경에 기록된 모든 약속을 이루어 주십니다. เพราะว่าผู้ที่เชื่อในพระเยซูจริงๆนั้นพระเจ้าทรงทำตามคือพระสัญญาของพระองค์ให้กับคนนั้น 나는 여러분들이 예수 믿으면 구원의 기쁨이 일어나고 예수 믿음으로 이 땅에서 복을 받고 예수 믿음으로 천국의 소망을 가지고 목회하시면 분명히 교회가 부흥될 걸 믿습니다. ขอให้พี่น้องทุกคนก็เชื่อพระเยซูจริงๆแล้วก็ได้รับพระพรแล้วก็มีความหวังที่จะไปสวรรค์แน่นอนแล้วก็สอนให้กับสมาชิกอย่างนั้นคริสตจักรของท่านก็จะเจริญเติบโตจริงๆนะครับ 할렐루야. อาเมน 한번 따라서 예수 믿는 것이 พูดตามหน่อยครับการเชื่อในพระเยซูนั้น 최고의 복입니다. พระพรอันยิ่งใหญ่ที่สุดฮาเลลูยาอาเมน 자, 교재 세 번째를 보시기 바랍니다. 182นะครับประการที่3 우리가 예수님을 믿되 성령으로 충만해야 됩니다. เราต้องเต็มเปี่ยมด้วยพระวิญญาณบริสุทธิ์ด้วย 왜냐고 하면 우리 육신은 불완전하기 때문에 성령이 충만하지 않고는 이 믿음을 갖기가 어렵기 때문입니다. เพราะร่างกายของเราคือเนื้อหนังก็ไม่สมบูรณ์นะครับก็เลยต้องพึ่งพาพระวิญญาณบริสุทธิ์ 이 복된 소식을 세상에 전하기가 어렵기 때문입니다. ก็การประกาศเข้าประเสริฐให้แก่คนอื่นก็เราต้องพึ่งพาพระวิญญาณบริสุทธิ์เหมือนกัน 그래서 예수님은 십자가를 지시고 부활하시고 제자들에게 승천하시면서 내가 아버지가 약속하신 보내실 성령을 기다리라고 말했습니다. ก็พระเยซูทรงกำชับพวกเขาว่ารอคอยรับพระวิญญาณบริสุทธิ์ 자, 이 부분에 대해서 나는 우리 목회자들이 선교사들이 더 은혜 안에 나가기를 원합니다. พี่น้องทุกท่านซึ่งเป็นผู้รับใช้ของพระองค์อันนี้เรื่องนี้ก็สำคัญนะครับ 자, 여러분이 잘 아시는 것처럼 베드로와 예수님의 12 제자가 예수님과 3년 반 동안을 말씀을 듣고 기사 이적을 보고 함께 했습니다. พี่น้องก็รู้ดีว่าท่านเปโตรหรือรวมเปโตรก็สาวก12ท่านนั้นได้เห็นพระเยซูทำการอัศจรรย์หลายสิ่งหลายอย่างก็ติดตามพระเยซู3 ปีครึ่งแล้วนะครับ 그러나 여러분 어떻습니까? 결과가 베드로는 예수님을 3번이나 모른다고 부인했습니다. แต่ช่วงสุดท้ายก็พระเยซูกำลังจะถูกตรึงนะครับตอนนั้นเปโตรก็ปฏิเสธพระเยซู3 ครั้ง 분명히 베드로는 다 주님을 버려도 나는 주님을 버리지 않겠다고 자신 있게 말했었습니다. เปโตรก็พูดอย่างมั่นใจว่ายังไงครับสาวกคนอื่นๆก็ละทิ้งพระองค์ก็ผมไม่รับพระองค์เลยจนตาย 그러나 어려운 일을 당할 때 베드로는 주님을 모른다고 심지어는 저주까지 해가면서 예수를 부인했습니다. แต่เมื่อเปโตรก็ได้พบความยากลำบากจริงๆตอนนั้นก็ปฏิเสธพระเยซู 닭이 울 때에 자신을 보면서 베드로는 통곡할 수밖에 없었습니다. ตอนที่เปโตรก็ได้ยินเสียงไก่ขันนะครับตอนนั้นก็ร้องไห้ใครๆกับสารภาพต่อพระเจ้า 도마는 예수님께서 분명히 십자가를 지고 부활하시고 말씀해 주셨는데도 나는 예수님을 보지 않으면 믿을 수가 없다고 말했습니다. โทมัสเป็นยังไงโทมัส
คือสาวกคนหนึ่งโทรมาถ้าเราไม่ได้เห็นพระเยซูถ้าเราไม่ได้ข้าพเจ้าไม่ได้เตะต้องรอยตะปูที่นั่นข้าพเจ้าไม่เชื่อเลยอันนี้เป็นโทมัสนะ 그리고 예수님의 다른 제자들은 예수님이 십자가를 지실 때 다 도망갔습니다. แล้วก็คนอื่นๆสาวกคนอื่นๆก็เช่นเดียวกันเมื่อพระเยซูถูกจับแล้วก็ตรึงไว้กางเขนลาพระองค์แล้วก็หนีไปหมด 이것이 인간의 연약한 모습입니다. อันนี้เป็นความอ่อนแอของมนุษย์ครับ 그래서 바울이 여러분 아시죠? 오라 나는 곤고한 사람이었다. 이 사망의 몸에서 누가 나를 건져낼까? ก็เปโตรก็ไม่ใช่เปโตรตัวที่นะครับเปาโลว่ายังไงครับเปาโล 잠깐만 읽겠습니다. 정확한 구절이 7장. 그 24절쯤에 7장. 그 롬 모티 7 코티 24นะครับตัวที่นะครับ24โอ้ยข้าพเจ้าเป็นคนหน้าสมเพชอะไรเช่นนี้ใครจะช่วยข้าพเจ้าให้พ้นจากร่างกายนี้ซึ่งเป็นของความตายได้อันนี้เป็นคำพูดของเปาโลนะครับ 한번 따라서 봅시다. 인간은พูดตามหน่อยครับ한 문장으로 좀 얘기해 주시겠습니다. 한 문장으로. 한 문장으로. 인간은 이렇게 예수님의 제자들과 같이 다 약합니다. มนุษย์ทุกคนก็มีความอ่อนแอเหมือนพูดตามหน่อยครับมนุษย์ทุกคนมีความอ่อนแอเหมือนสาวก12คนครับ 그것을 넘어도 잘 예수님은 아시기 때문에 예수님은 성천하시면서 아버지 약속하신 성령을 기다리라고 했습니다. พระเยซูรู้จักความอ่อนแอของเราฉะนั้นพระองค์กำชับให้สาวกคนนั้นรอคอยพระวิญญาณบริสุทธิ์ 너희가 그렇게 약할지라도 그렇게 실수했을지라도 너희가 약속을 기다리면 성령을 받고 권능을 받고 내 주인이 된다고 ถึง 말씀하셨습니다. แม้ว่าพวกท่านสาวกพวกท่านมีความอ่อนแอมากมายแต่รอคอยพระสัญญาของพระองค์รอคอยฤทธานุภาพของพระวิญญาณบริสุทธิ์เมื่อได้รับพระวิญญาณบริสุทธิ์ท่านสามารถเป็นสักขีพยานเราได้ 우리가 연약해서 할 수 없으나 하나님의 영이 오시면 우리가 하나님의 능력을 가지고 마귀와 죄와 세상을 이길 수 있다는 것입니다. เราไม่สามารถกึดชัยชนะมารซาตานไม่สามารถชัยชนะความอ่อนแอของเราแต่เมื่อพระวิญญาณบริสุทธิ์ทรงสถิตอยู่กับเราเราสามารถชัยชนะได้ 할렐루야. อาเมน 자, 그래서 예수님의 제자와 또 함께했던 사람들이 예수님의 말씀을 듣고 마가다락방에서 열흘 동안 기도하면서 기다렸습니다. ก็สาวกของพระเยซูกับประมาณ100คนก็ประมาณ100คนก็รอคอยพระวิญญาณบริสุทธิ์อยู่ที่ห้องชั้นบนและอธิษฐานกับพระ 열흘 되는 날 하늘문이 열리면서 성령이 급하고 강한 바람 소리처럼 불의 혀가 갈라지는 것처럼 저들 가운데 임했습니다. วันที่10นะครับเขาก็รอคอยและอธิษฐานวันที่10ก็พระวิญญาณบริสุทธิ์เสด็จลงมาพวกเขาเหมือนเปลวไฟหรือลมนะครับอะไรครับ 성령이 충만히 임하게 되니까 저들은 방언을 말할 수가 있습니다. ทุกคนก็เต็มเปี่ยมด้วยพระวิญญาณบริสุทธิ์แล้วก็พูดภาษาแปลกๆด้วย 성령이 충만하게 임하니까 저들은 담대하게 예수 십자가의 복음을 전할 수가 แล้ 있었습니다. วเมื่อได้รับพระวิญญาณบริสุทธิ์แล้วก็มีความกล้าหาญที่จะประกาศพระเยซูคริสต์เรื่องพระเยซูคริสต์ด้วย 성령이 충만하게 되니까 저들은 귀신을 쫓을 수가 있었습니다. เต็มเปี่ยมด้วยพระวิญญาณบริสุทธิ์สามารถขับผีออกด้วย 병자를 고칠 수가 รั 있었습니다. กษาโรคด้วย 저들은 자기의 재물을 가난한 사람들에게 나눠줄 수가 있었습니다. แล้วยอมถวายทรัพย์เพื่อแจกให้กับคนยากจนด้วย 성령이 충만할 때에 저들은 과거의 사람이 아닌 하나님의 사람으로
능력으로 역사할 수가 있었습니다. Mưa prain tempiam duai prainyan borisut 지윗 공카우난 지윗 마일래요 나 지윗 마일. 성령이 충만함으로 베드로가 설교할 때 3,000명이 회개하고 예수 믿고 구원을 받았습니다. Pedro ko cendiakan mưa tempiam duai prainyan borisut ko tesana wannan ko sampan kun kelapcai mai rak baptisma. 저들이 성령의 충만함을 받고 말씀을 증거할 때 믿는 사람이 날마다 늘어났습니다. Leo mưa opai prakat tesana leko mi arai kun chia pu chia nan mi jamnuan 펌큰 르아이 성령이 역사로 말미암아 사도행전이라고 하는 것은 성령이 임하고 성령이 저들을 이끌어갈 때 동일한 부흥의 역사가 일어났습니다. 나이 프라탐 기차간 난고 간 훈후 거 르아이 빠이 프로와 프라이냔 보리수 송남. 여러분 지금도 동일합니다. 성령이 임하고 권능이 임하면 우리는 동일하게 내 힘, 내 재주, 내 노력이 아니라 하나님의 능력으로 이 귀한 사역을 감당할 수가 있습니다. 나이 빠쭈바니 거 첸데오간 나카 라우 무아라우 나이라 파라차탄 리타노파 자 프라이냔 보리수 마이 차이 라우 마이다이 차이 깜랑 공돈 라우 차이 리타노파 공프라이냔 보리수 나카. 할렐루야. 아멘. 여러분 하나님은 그가 누구든지 주님이 십자가에 이루신 것을 믿기만 하면 구원을 받습니다. 곤나이 거다이 나카 곤난 마이와 곤티 다이 탐밥 라이생 라이양 마카난 나이 곤난 치와레 왕자이 나이 프라예수 곤난 나이라 팜로. 동일합니다. 지금도 여러분들이 예수님을 믿고 성령을 인정하고 성령을 환영하면 지금도 성령을 부어주십니다. 젠데오간 나카 피농 타 치와레 왕자이 나이 프라예수 레고 거 염라 프라이냔 보리수 떤라 프라이냔 보리수 곤난 거 다이라 프라이냔 보리수 레고 사마 거 락차이 양템티라이. 오순절 마가다락방 이후에 하나님의 약속을 믿고 기도하고 기다리면 성령으로 충만하게 해주십니다. 거 무한 완 펜테콘 나카 거 사워 르 numero 20콘 난 라우 거 아티탄 레로 거의 프라이냔 보리수 누아이 광치와 난거 콘난 거 나이만 간다. 동일하게 지금도 계속해서 성령이 임하면 귀신이 떠나고 병든 자가 치료되고 은사한 능력이 나타납니다. 나이 빠쭈바니 거 첸데어간 무아라우라 프라이냔 보리수 콘난 거 사맛 카피옥 다이 락사록 다이 무한 나이 프라탐 기자간다. 나는 원합니다. 우리 태국의 목회자들이 오늘 여기 있는 여러분들이 제자들에게 주신 말씀을 붙들고 아버지가 약속하신 것을 기다리라. 너희는 몇 달이 못되어 성령을 선물로 받으리라고 말씀하셨습니다. 거하이 비농 툭툭콘 거 첸디아가 나카 거 그라하이 프라이냔 보리수 프랑보가 익마이난 익마이 기완 부악탄자 다이랍 파라차탄 리타누파 자 프라이냔 보리수. 여러분 우리 기독교를 자꾸 사람들이 어렵게 만들어요. 꼭 망콘 거 무한 아티바이 사사나 크릿 무한 탐하이라우 카우자 약 무한 끝나까. 누구든지 예수 믿으면 구원받는 거예요. 두콘 티 치와 레 왕자이나이 프라예수 콘난 다이랍 함로. 그것이 기쁜 소식 복음입니다. 아니 뺀 카우디 아니 뺀 카우프라스. 동일하게 지금도 누구든지 성령을 인정하고 성령 충만을 기도하면 성령의 충만함을 부어주십니다. 두콘티 염라 프라이냔 보리수 레고 떤라 프라이냔 보리수 콘난 다이랍 프라이냔 보리수 나카. 우리 한국 교회가 빠르게 부흥할 수 있던 것도 이러한 성령의 충만한 체험입니다. 그리자 까울리고 짜른 떡도 도이 루아드레우다 양아이카 다이랍 프라이냔 보리수. 한국에 왔던 선교사들과 지도자들이 함께 모여서 부흥을 위해서 성령 충만을 위해서 기도할 때 한국에 1907년에 부흥이 일어난 것입니다. 삐능 판까우로이 젯 나카 고 루암뚜아간 미차나리카 푸남 크리짝 땅땅 루암뚜아간 루암자이간 아티탄 떤난 프라이냔 보리숫 사델롱 마티나. 여러분 이제 말씀을 정리하고자 합니다.
Kabacaw yakja sarup nakadoi sarupwa. 예수 믿으면 구원받습니다. Kunti chiwa le wangchay na pra Yesu kunnan dairap kwamro. 예수 믿으면 복을 받습니다. Kunti chiwa pra Yesu nan dairap pra ponduay. 예수 믿으면 천국 갑니다. Kunti chiwa na pra Yesu nan kunnan cha paisa wan neno. 예수 믿고 기도하면 성령으로 충만하게 하십니다. Kunti chiwa lego ko ka prachaw atitan ka prachaw kunnan tempiam duay prainyan boriso dai. 우리 힘으로 하는 것이 아니라 하나님의 능력으로 함께 하십니다. Mai chai duay kamlang khong rao. Te rao rap chai duay ritanu pap khong prainyan boriso. 사람이 할 수 없는 것을 하나님은 영으로 이루십니다. Ruang tang tang pen pai doi kamlang khong rao pen pai mai dai. Teo doi ritanu pap khong prainyan boriso pen pai dai. 여러분, 교회 부흥을 어렵게 생각하지 마시기 바랍니다. Kancharon topto krija khongtan maya. 교회가 기도하고 성령이 충만할 때 동일한 부흥 역사가 일어나는 것입니다. Krija khongtan ko utitua atitan ka pracha. Lego mua prainyan borisut sadet longma krija khongtan charon topto dai. 나는 여러분들이 이번 세미나를 통해서 기도하는 목회자들이 되기를 바랍니다. Kohai pinong tuktan pen nak atitan doi nai 응안 samana nai krang ni nakap. 여러분 이 세미나를 통해서 선교사들이 기도하는 선교사가 되기를 바랍니다. Kohai missionary tukon ko chendeokan nak atitan ka pracha. 그리고 온전히 순수하게 예수 복음만 증거하기를 바랍니다. Lego pakat kau prasa kaudi beb ngai maitong yak lambak beb ngai. 하나님께서 놀라운 일을 이루실 것을 믿습니다. Kapachaw chiamana prachaw sungkratam kan anyingyai phuarao na phuarao. 하나님께서 여러분에게 저에게 주셨던 은혜, 저에게 주셨던 이 복을 여러분에게도 허락해 주시기를 바랍니다. Ko kapachaw daira prapon cha prachaw bang mai chandai. Pinong tuktan, kohai pinong tuktan daira prapon yangan the. 할렐루야. 아멘. 교회는 누가 옳으냐 그르냐를 논지하는 장소가 아닙니다. Kristyanan mai chai satanti kunai tukdong kunai mai tukdong tu pit mai chai satanti nanak. 선악은 우리를 구원하지 않습니다. 프로와 아니 그 탐ความ디르 tukdong 르 mai tukdong 탐하이라우 다이라 팜로 mai chai. 오직 구원은 예수밖에 없습니다. 다이라 팜로 노이 프라예수 프라푼 콩 프라예수 타오나. 교회가 돈으로 부흥하는 게 아닙니다. Kristyanan mailai charon topto duai sapsumban. 교회는 오직 예수님이 축복하시면 모든 필요를 채워주실 것입니다. Mua prayesu krit uai pon Kristyanan rau chia fang praung Kristyanan charon topto dai. 하나님이 축복하시면 넉넉하게 되는 것입니다. Pa prachau sung uai prapon Kristya kongrau Kristya kongrau charon topto 할렐루야. 여러분들이 물질로 염려하지 마시고 기도하시기 바랍니다. Ya kraon krawai pro 응원 sapsumban nak. Atitan kawatitan. 여러분의 교회에서 누가 높으냐 낮으냐 논쟁하지 말고 기도하시면 하나님이 여러분의 교회를 부흥케 하실 것입니다. Maitong alai kap yeng 그 땀냉 숭 르땀 콘나이 숭과간 느아과간 마이똥 키장 아티탄 디과. 우리에게 주셨던 이 은혜와 축복을 여러분에게 주시기를 주님의 이름으로 축복합니다. 거하이 비농 툭탄 나이라 프라폰 무한 그리자 까울리 르 무한 사사나찬 콘니나. 기도하겠습니다. 거하이라 우롬자이간 아티탄가